కొంచెం క్వాంటిటీ ఈ కోకోనట్ ఆయిల్ తీసుకోండి. కోకోనట్ ఆయిల్ కొంచెం. నెక్స్ట్ అందులో వచ్చి గడ్డ కర్పూరం లైట్గా యాడ్ చేసుకోండి. ఎందుకంటే ఎక్కువ ఘాటు వస్తుంది, పిల్లలకి అది ఘాటు ఎక్కువ రాకుండా లైట్గా గడ్డ కర్పూరం అనేది వేసుకోవాలి. దీన్ని ఇప్పుడు స్టవ్ మీద ఒక 5 సెకండ్స్ మెల్ట్ అయిపోతుంది కర్పూరం అనేది. ఫ్రెండ్స్ చూస్తున్నారు కదా, మెల్ట్ అవుతుంది. అది మనం నార్మల్గా సిమ్లో పెట్టుకొని ఒక 1 to 2 minutes పెడితే అది మెల్ట్ అయిపోతుంది ఫ్రెండ్స్. వేడిగా అయిన తర్వాత ఇలా అన్నా కూడా అంటే కొబ్బరి నూనె వేడెక్కిన తర్వాత కర్పూరం ఇలా తిప్పినా కూడా మెల్ట్ అయిపోతుంది ఆటోమేటిక్గా. నెక్స్ట్ మనం తీసేసుకొని కాసేపు అయ్యాక చల్లారిన తర్వాత ఇది అప్లై చేసుకోవచ్చు.